ބައްލަވާ، އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ ޒުވާނުން އުޅޭހެން ދުނިޔެއަށް އާޚިރަތަށް ނުބަލާ، ނަމާދަކީ އޮންނަ އެއްޗެއްކަން ނުބަލާ، ބަންގީގެ އަޑު ނާހާ އުޅުނު މީހެއް މުޙައްމަދަކީ. ޒުވާންކަންމަތީގަ، ޒުވާންކަމުގެ ޖުނޫނުގަ ތެޅެމުން ފޮޅެމުން އެނބުރެމުން ހިތަށް އެރިހާ ކަމެއް ކުރަމުން ގޮސް އެންމެ ފަހުން މުޙައްމަދު ޖެހުނީ ކޮން ހާލެއްތޯ؟ އެކްސިޑެންޓެއްގަ، ދިމާވި ހާދިސާއެއްގަ މުޅި މީހާގެ އުނަގަނޑު ތިރި އެއްކޮށް ވާވި. ޑޮކްޓަރުން ސޮއެކޮށްދީފި އޭނަ ފަރުވާއެއް ނެތްކަމަށް، އޭނަ ރަނގަޅެއް ނުވާނެކަމަށް. ހުރިހާ ރަޙްމަތްތެރިން ގެއްލުނީ، ހުރިހާ އެކުވެރިން ދިޔައީ. އެއީ ދުނިޔެވީ މީހުންގެ ހާލު ހުންނަ ގޮތް. އެބައިމީހުންނާއެކު ނުބައި ކަންތައްތައް ކުރަން އުޅޭއިރު ވަރަށް ރަޙްމަތްތެރިން ގިނަވާނެ، ކްރައުޑް ވަރަށް ބޮޑުވާނެ. އެކަމަކު ބައްޔެއް މުސީބާތެއް ކަމެއް ޖެހުނީމަ އެއިން އެއްވެސް މީހަކު ނުފެންނާނެ. މުޙައްމަދުގެ އެއްވެސް އެކުވެރިއެއް ނެތް، އެއްވެސް ގާތް މީހަކު ނެތް، އެންމެން ފިލާ ރައްކާވެއްޖެ. އެންމެ މީހަކު ހުރީ އެމީހެއްގެ ގާތަށް ފޫހި ފިލުވާލުމަށްޓަކާ ގާޑިޔާގަނޑަށް އަރައިގެން ދުއްވާލާ ވަރަށް ނިކަމެތި ހާލުގަ ގޮސްލާ އުޅޭ. މުޙައްމަދު ބުނީ ތިމަންނަ އެއްދުވަހަކު އޭނަގެ ގާތުގަ އިންދާ މުޙައްމަދަށް އަޑުއިވެނީ ކޮން އަޑެއްތޯ؟ الله أكبر، الله أكبر. ކޮން އަޑެއްތޯ؟ އިލާހީ ތަކްބީރު، ﷲގެ އެއްކައުވަންތަކަމުގެ އަޑު، އެ އިލާހުގެ ކިބްރިޔާވަންތަކަމުގެ އަޑު، ބަންގީގެ އަޑު، މުންނާރުން ގުގުމާލައިގެން މުޅި ޖައްވުގަ ފެތުރެމުންދާ އަޑު. މުޙައްމަދު އަލަށް އަޑުއެހި އަޑެއް އެއީ. حي على الصلاة، حي على الفلاح ގޮވޭ އަޑު އިވުނީ މުޙައްމަދު އަލަށް ބަންގީގެ އަޑު އެހީ. މުޙައްމަދު ބުނީ ތިމަންނަ ހީވާކަށް ދުވަހަކުވެސް އެ އަޑެއް ތިމަންނަ ނާހަމޭ. ޣާފިލުވެފަ ހުރިވަރު. ޝައިޠާނާ އޭނާ ގެންގޮސްފަ ހުރި ހިސާބު އޭނާ ބަންގީގެ އަޑުވެސް ނީވޭ. އަޅުގަނޑުމެންގެ ތެރޭގަ އުޅޭ ބައިވަރު މީހުން. އަހާލަބަ އެބައިމީހުންނަށް ބަންގީގެ އަޑު އިވޭތޯ؟ ނީވޭ. މުޙައްމަދު ހިތަށް އެރީ އަލަށްވެސް މިކަން ކޮށްނުލާ މިފަހަރަކު ނީނދެވޭނެ. ރަޙްމަތްތެރިޔާ ކާރީގަ ބުނީ ތިމަންނަ މިސްކިތަށް ގެންގޮސްދޭށޭ. الله أكبر. މުޙައްމަދު ނުކުޅެދޭ، މުޙައްމަދު ގޮސް މިސްކިތަށް އަރާ ނަމާދު ޖަމާޢަތުގަ ބައިވެރިވުމުން މުޙައްމަދު ބުނީ ކީކޭ؟ ތިމަންނަށް އަދި އަލަށޭ މިކަން މި އެނގުނީ. މިވަރުގެ ރާޙަތު ހުރި އުފާވެރިކަން ހުރި ކަމެކޭ މި. ފޫހި ފިލާ، އެކަނިވެރިކަން ފިލާ، ހުރިހާ ހިތާމަ ފިލައިގެން ދާ ކަމެކޭ. ތިމަންނަ މިއަދުން ފެށިގެން ދުވަހަކުވެސް ނަމާދެއް ދޫނުކުރާނަން. އެއަށްފަހު މުޙައްމަދު ބަރާބަރަށް މިސްކިތަށް ކޮންމެ ގަޑިއަކު ފަތިހުވެސް މުޙައްމަދު އާދޭ. ސުބްޙާނަﷲ. އެއްރޭގެ ފަތިސް ނަމާދުގަ އިމާމު މީހާ ޤުނޫތު ނާޒިލާ ކިޔަން ފަށައިފި. ޤުނޫތު ދިގުވެގެން ޤުނޫތުގަ މުސްލިމުންނަށްޓަކާ ދުޢާ ކުރަމުން، ހެޔޮ ދުޢާ ކުރަމުން ގޮސް މުޙައްމަދަށް އާދަޔާ ޚިލާފު ގޮތެއް ވާން ފަށައިފި. ތިމަންނާގެ ގައިގަ ރޫރޫ އަޅަން ފަށައިފި، ތުރުތުރު އަޅަން ފަށައިފި. ތިމަންނާގެ ހިތް ބޭރަށް ނުކުމެގެން ދާފަދަ ތިމަންނަ ހީކުރީ ތިމަންނަ މަރުވަނީ. މަރުވާސް ބައްދަލުވެއްޖެ. މަލަކުލް މައުތު ކައިރިވެއްޖެހެން ހީވެއްޖެ. ތިމަންނަ ފުރާނަ ދަނީ. އެންމެ ފަހުން އެކަމަކު އިމާމު މީހާ ރުކޫޢަށް ގޮސް ސަޖިދަ ދިޔައިރު ތިމަންނަ މަރެއް ނުވޭ. މުޙައްމަދުގެ ހަށިގަނޑު މައިތިރިވި. އެކަން އޭނާގެ ކިބައިން ފިލައިގެން ދިޔަ. ސަޖިދައިން ތެދުވެ ސަލާން ދިނުމުން މުޙައްމަދު ތެދުވެގެން އޭރު ދަނީ ހިނގާފަ. ކީއްކުރަން؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ޝުކުރުގެ ސަޖިދަ ޖެހުމަށްޓަކާ ބިންމައްޗަށް ތިރިވަން. الله أكبر ކިޔާ މުޙައްމަދު ޝުކުރުގެ ސަޖިދަ ތިރިވެއްޖެ. މިސްކިތުގެ އެންމެން އެ މަންޒަރު ފެނި ހައިރާންވެގެން ތެދުވެގެން މުޙައްމަދަށް ތަހުނިޔާ ކިޔުމަށްޓަކާ އަންނަން ފަށައިފި. މިސްކިތުގެ އިމާމު އައިސް މުޙައްމަދާ ކަރާ ކަރުޖައްސާ ސަލާމް ކޮށްލާ ބުނަނީ އެ ހަނދާން ކުރައްޗޭ. ކަލޭ ނަމާދަށް ރައްކާތެރިވާށޭ، ނަމާދު ކަލޭ ދޫކޮށްފީމަ އަލުން ތި ގޮނޑި ކަލޭ އެނބުރި ދާންޖެހޭ. ސުބްޙާނަﷲ. ލޮބުވެތި އަޚުންނޭ. ޤިޔާމަތްދުވަހުގަ ބުރަކަށި ސީދާވެ ސަޖިދަ ނުކުރެވޭ ވަގުތު އަންނާނެކަން ޔަޤީން. އޭގެ ކުރިން މި ދުނިޔެމަތީގަވެސް ނަމާދު ނުކޮށް ތިއްބާ، ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރި ނުވެ ތިއްބާ އެ މުޞީބާތް ޖެހިދާނެ. ތިމާޔަށް ނަމާދު ނުކުރެވޭވަރުގެ، ނަމާދު ޤާއިމް ނުކުރެވޭވަރުގެ، ކޮޅަށް ނުހުރެވޭވަރުގެ، ރުކޫޢު ނުކުރެވޭވަރުގެ، ސަޖިދަ ނުކުރެވޭވަރުގެ ބޮޑު ބައްޔެއް މުޞީބާތެއް ޖެހިދާނެ. އެބަތިބި މީހުން އެހެން ވެފަ. މުޅި އުމުރު ދިޔައީ ޞިއްޙަތާ ޢާފިޔަތުގަ ނަމާދެއް ނުކުރޭ. އެންމެ ފަހުން ގޮސް ބޮޑެތި ބަލި ބަލި ޖެހި ހުޅުތަކުން ނުގުޑާ ގުދު ނުވެވޭވަރު ވީމަ ނަމާދު ކުރަން ދިމާކުރިއިރު ނެތް ނަމާދު ފުރިހަމައިން އަދާ ކުރެވޭކަށް. އެހެން ނަމަވެސް، އެފަދަ ޙާލެއް ޖެހިފައިވާ މީހަކު ވެސް އޭނާ ތައުބާވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތަށް އުއްމީދުކޮށް ދެން ކުރެވުނު ގޮތަކަށް ކުރަން ޖެހޭނެ. އޭރުން އޭނާގެ ބާކީ ފާފަތައް، ކުރީގެ ފާފަތައް ފޮހެވިގެން ދާނެ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން ސަލާމަތުން ތިބި މީހުން ޢިބްރަތެއް، ޢިބްރަތް ލިބިގަންނަން ޖެހޭ.